అరే నిజం చెప్పు, నువ్వు నన్ను ఇప్పటికి ఇష్టపడతలే. నీ మీద కాదు, నా మీద ఒట్టేసి చెప్పు, నువ్వు నన్ను ఇంకా ప్రేమిస్తలే. ప్రేమిస్తున్నా, ఇప్పటికీ కూడా ప్రేమిస్తున్నా, చచ్చేంత వరకు ప్రేమిస్తూనే ఉంటా. వైషు, నా గుండెల నిండా నీ మీద ప్రేమ ఉందే, కానీ నా పీకల వరకు నీ మీద ఆశయం కూడా ఉంది. నిన్ను చంపేంత కోపం, నీకోసం చచ్చేంత ఇష్టం, రెండు నాలోనే ఉంది. ఇంకా జీవితాంతం ద్వేషిస్తూనే ప్రేమిస్తూ ఉంటా, ప్రేమిస్తూనే ద్వేషిస్తూ ఉంటా. రే, నిన్ను క్షమించే అంత గొప్ప మనసు, అర్థం చేసుకునే అంత హీరోయిజం, దగ్గర తీసుకునే అంత మంచితనం నాలో లేవే.